이번 시간에는 감기 예방 및 기침 기관지에 좋은 음식에 관하여 알아보겠습니다. 감기 예방에 좋은 음식, 비타민C가 풍부한 과일, 대표 음식, 오렌지, 레몬, 키위, 자몽, 딸기, 효능, 면역력을 강화하고 감염 위험을 줄입니다. 발효식품, 대표 음식, 김치, 요구르트, 된장, 청국장, 효능, 장 건강을 개선해 면역 체계를 강화합니다. 마늘, 효능, 항균 작용이 있어 바이러스와 세균 감염을 예방합니다. 생강, 효능, 몸을 따뜻하게 하고 항염 효과가 있어 초기 감기에 유용합니다. 녹차, 효능, 항산화 물질이 면역 체계를 강화합니다. 기침 기관지에 좋은 음식 1. 꿀, 천연 진정 효과가 있어 기침을 완화하고 목을 부드럽게 합니다. 따뜻한 물이나 차에 꿀을 타서 마시면 효과가 좋습니다. 2. 대추. 대추는 기관지 점막을 보호하고 기침을 줄이는 데 유용합니다. 대추차로 끓여 마시면 좋습니다. 3. 생강. 생강은 항염증 작용이 있어 기침과 염증을 완화합니다. 생강차로 마시거나 꿀과 함께 섭취하면 효과적입니다. 4. 배. 배는 기관지를 촉촉하게 유지하고 기침을 줄여줍니다. 배를 찌거나 꿀을 넣어 먹으면 더 좋습니다. 5. 감. 감은 목의 염증을 줄이고 기관지 건강을 돕습니다. 감을 말려서 차로 끓여 마셔도 좋습니다. 6. 마늘. 마늘은 항균 및 항염 작용이 있어 감염으로 인한 기침에 효과적입니다. 생으로 먹거나 요리에 활용할 수 있습니다. 7. 레몬. 레몬에는 비타민C가 풍부하여 면역력을 강화하고 기침을 완화하는 데 도움을 줍니다. 따뜻한 물에 레몬과 꿀을 섞어 마셔보세요. 8. 도라지. 도라지는 기관지 점막을 보호하고 기침을 완화하는 데 효과적입니다. 도라지차나 도라지청으로 섭취하면 좋습니다. 9. 무. 무는 가래를 제거하고 기침을 줄이는 데 유용합니다. 무즙에 꿀을 섞어 마시는 전통적인 방법도 있습니다. 10. 양파. 양파는 항염증 작용이 있어 기침과 기관지염 증상을 완화합니다. 양파즙에 꿀을 섞어 섭취해보세요. 효과적인 예방 방법. 따뜻한 음식, 따뜻한 차, 국물 요리는 목을 부드럽게 하고 염증을 완화합니다. 수분 섭취. 충분한 물 섭취로 점막을 촉촉하게 유지하세요. 자극적인 음식 피하기. 맵거나 짠 음식은 기침과 기관지에 부담을 줄 수 있으므로 피하는 것이 좋습니다. 꾸준한 건강 관리와 적절한 운동도 감기 예방 및 기관지 건강 유지에 중요합니다. 이번 시간에는 감기 예방 및 기침 기관지에 좋은 음식에 관하여 알아보았습니다. 시청해 주셔서 감사합니다.